భీమా, నెనుగన్న నేల తల్లి, ఊపిరిపోసిన చెట్టు సేవ, పేరు పెట్టిన గోండు జాతి నీతో మాట్లాడుతుర్రా. వినబడుతుందా? కొమురం భీముడో కొమురం భీముడో, కొర్రాసు నెగడోలే మండాలి కొడుకో మండాలి కొడుకో. కొమురం భీముడో కొమురం భీముడో, రగరాగ సూరీడై రగలాలి కొడుకో రగలాలి కొడుకో. కాల్మొక్క పాచేరని వంగితోగాల, కారడవి తల్లికి పుట్టానట్టేరో పుట్టానట్టేరో. జులుము గద్దెకు తలను వంచి తోగాల, తుడుము తల్లి పేగుల పెరగానట్టేరో పెరగానట్టేరో. కొమురం భీముడో కొమురం భీముడో, కొర్రాసు నెగడోలే మండాలి కొడుకో మండాలి కొడుకో. శర్మా మొలిసే దెబ్బకు అప్పంటోగాల, సినికే రక్తము చూసి సెదిరి తోగాల, ఉగులేసి కన్నీరు ఒలికి తోగాల. భూతల్లి సనుబాలు తాగానట్టేరో తాగానట్టేరో. కొమురం భీముడో కొమురం భీముడో, కొర్రాసు నెగడోలే మండాలి కొడుకో మండాలి కొడుకో. కాలువై పారే నీ గుండె నెత్తూరు, కాలువై పారే నీ గుండె నెత్తూరు. నేలమ్మ నుదుటి బొట్టైతుంది సూడు, అమ్మ కాళ్ళ పారాణైతుంది సూడు, తల్లి పెదవుల నవ్వై మెరిసింది సూడు. కొమురం భీముడో కొమురం భీముడో, ఉడమి తల్లికి జనమా హరణమిస్తివిరో కొమురం భీముడో.
बॉस चैलेंज। मेरा नाम असली पंकज पर बोले सब है जिन। मैं रैप करूँ हिंदी जैसे हिंदुस्तानी फिल्म। बड़े पर्दे पर नहीं ये है अंडरग्राउंड सीन। फिलहाल अभी घर पे पूरे 21 दिन। अगर तू नहीं जानता तो समझ मेरी बात। वायरस फैला पूरे सीन में, फेक रैपर्स पहने ताज। तू खड़ा बॉर्डर लाइन में ना मिले तेरी लाश। यहाँ करना पड़ता रैप जिसमें लगे दिन रात। ये लाइलाज बीमारी इसका नहीं एंटीडोट। हार जीत गेम में ना देना खुद को दोष। दिमाग रख चालू बस करता रहे तू खोज। खींची अगर चेन तूने दिल पे रहे बोझ। लाइफ देना चांस उल्टा बांध देगी लिस्ट। हर महीने पहली तारीख पहली भरे किस्त। ऐसी लाइफ यहाँ पे मिलती सबको गिफ्ट। ना पूछे